అన్ని దగ్గులు ఆస్తమానేనా? తరచుగా తెల్లవారుజాములో దగ్గు వస్తుంది, ఆస్తమానేనా? సో ఐఎమ్ డాక్టర్ సాయిరామ్, పల్మనాలజిస్ట్ అట్ మెడిస్టార్ హాస్పిటల్, పటాన్చెరు బ్రాంచ్. విపరీతంగా దగ్గు వస్తున్న దగ్గు అంటే 2 వారాల మించిన దగ్గులు కానీ అన్ని టీబీ అయి ఉండకపోవచ్చు, ఆస్తమా అయి ఉండకపోవచ్చు. యూజువల్గా ఆస్తమా అని చెప్పడానికి పేషెంట్కి ముఖ్యంగా తెల్లవారుజాములు మరియు రాత్రి దగ్గాలి. అది కూడా కఫంతో కూడుకున్న దగ్గు, ఛాతి పట్టేయడము, పిల్లి కూతలు. ఇట్లాంటి లక్షణాలు ఉన్నప్పుడు ఎవాల్యుయేట్ చేసుకొని పిఎఫ్టీ తోటి డయాగ్నోసిస్ చేసుకొని దాన్ని ఆస్తమా లాగా లేబుల్ చేస్తామన్నమాట. ఆ దగ్గుకి మరియు వేరే కారణాలు ఉంటాయి, అవి ఎక్స్రే రూపంలో చూసుకొని దానికి తగ్గట్టుగా ట్రీట్మెంట్ చేస్తాం.